हाई एवरी वन वेलकम बैक टू अवर् चैनल विनी क्रिएशंस फ्रेंड्स वीडियो अंटी पार्टी के अर्थम कदा मरक ब्यूटिफुल इयर स्टड्स कलेक्शन ने शेयर चेसुकोबोतुन्नानु 22 क्यारेट गोल्ड लाइट वेट कलेक्शन लाइट वेट मिक्स कलेक्शन उन्नमाट इंतक मुंदु कूडा नेनु स्टड्स कलेक्शन 2 वीडियो शेयर चेसुकुन्नानु अवन्नी चाला बागा नच्चाई अंड मरिकोन्नी कलेक्शन अयिते ई वीडियोलो याड चेसानु कोंचेम हेवी डिजाइन्स अंड ब्यूटिफुल कलेक्शन नाकैते ई रोजु कलेक्शन बागा नच्चाई कोन्नी अयिते पर्टिक्युलर गा चाला बागा नच्चाई सो इप्पुडैते मनमु फुल कलेक्शन विथ वेट तो सह क्लियर चूदा इवनि मन की जगदंबा ज्युवेलर्स वाल कलेक्शन अन्ट पर्टिकुलर मन स्टड्स कलेक्शन चूडबोतुन्नामु कलेक्शन अच्छे कोई बिग साइज स्टड्स ने ऐड चेसानु मन की अबव 5 ग्राम्स कलेक्शन इंका तक वेट कलेक्शन ने ऑलरेडी मीतो शेयर चेसुकुन्ना कदा वाट लिंक्स नेनु डिस्क्रिप्शन एंड स्क्रीन ऐड అలా లైట్ వెయిట్ లో కావాలి ఇంకా చిన్న స్టడ్స్ కావాలి అనుకునే వాళ్ళకి ఆ వీడియో యూస్ అవుతుంది సో మనం చూస్తున్న ఫస్ట్ డిజైన్ చాలా బాగుంది లోటస్ లా మనకి పైన స్టడ్ అనేది ఇచ్చి పింక్ అండ్ గ్రీన్ స్టోన్ తో హైలైట్ చేశారు వైట్ స్టోన్ అనేది కొంచెం ఎక్కువగా ఇచ్చారు అన్నమాట इदैते मनकि जस्ट 3.5 ग्राम्स लोने वच्चिंदी चाला क्यूट स्टड्स अन्नमाट मिगिलिनवन्नी कूडा कोंचेम पेद्दवे इदि मात्रमे नाकु अनिपिस्तुंदी कोंचेम तक्कुव वेट लो उन्न मीन्स बिलो 5 ग्राम्स लो उन्न स्टड्स अनि अंड नेक्स्ट डिजाइन इदैते चाला बागुंदी कॉइन्स अनेवि चिन्न कॉइन्स विथ लक्ष्मीदेवी डिजाइन तो वच्चायि अंड मिडिल लो मनकि स्टोन पैटर्न अनेदि इच्चारु 5.3 ग्राम्स लो वच्चिंदी स्टड साइज अनेदि मीकु चूस्तेने अर्थमवुतुंदि कदा 2 फिंगर साइज अयिते मनकि वच्चिंदि अन्नमाट इदि बट डिजाइन अच्छे चाला बागुंदी 5 ग्राम्स की मन की चाला हेवी कन्पिस्तुन्नायि अंड नेक्स्ट पैटर्न लक्ष्मी नरसिंह स्वामी पैटर्न मन की मिडिल डिजाइन अनेदि वच्ची आउटलाइन अंता पिंक स्टोन अनेदि वच्चिंदी अंड विथ फिक्स्ड पर्ल्स तो रावडं वल्ल स्टड अनेदि चाला निंडुगा कन्पिस्तुंदी हेवी वेट अन्नमाट 8 ग्राम्स चेंज लो पडिंदी अदैते मन की बिकॉज मिडिल लो डिजाइन अनेदि कोंचेम हेवीगा इच्चारु अंड नेक्स्ट पैटर्न चूस्तुन्नामु इवि कूडा चाला बागुन्नायि चाला निंडुगा वच्चिंदन्नमाट डिजाइन अनेदि स्टोन्स अनेवि कोंचेम पेद्द साइज इव्वडं वल्ल बागा हाइलैट अवुतुन्नायि पिंक स्टोन अंड ड्राप शेप लो मनकि पिंक स्टोन अनेदि वच्चिंदि मिडिल लो ग्रीन स्टोन स्टोन रावडं वल्ल लुक् चाला बागुंदि अंड इदि कूडा फिक्स्ड पर्ल्स तोने वच्चिंदि 6.5 ग्राम्स चेंज लो वच्चिंदि अंड नेक्स्ट पैटर्न इदि कोंचेम सिंपल कलेक्शन अन्नमाट अंड इदि मनकि एक्कुवगा चेंजबल पैटर्न लो ई टाइप आफ् डिजाइन अनेदि चूस्तू उंटामु मिडिल स्टोन अनेदि चेंजबल पैटर्न लो मीरु अलग कूडा कस्टमाइज चेपिंचुकोवच्चु मिडिल स्टोन मनकि कोंचेम रिमूवेबल गा पेट्टिंचुकुन्नामंटे मनम चेंजबल पैटर्न लो पेट्टुकोवच्चु जस्ट 4.1 ग्राम चेंज लो वच्चिंदि अंड नेक्स्ट इदि मनकि फिक्स्ड पर्ल तोने मल्टी कलर स्टड अन्नमाट चाला ट्रेंडी डिजाइन ट्रेंडी मीन्स ఎక్కువగా ఈ డిజైన్ ఎక్కువగా మనం ప్రిఫర్ చేస్తూ ఉన్న డిజైన్ లో ఇది ఒక డిజైన్ అన్నమాట స్టడ్స్ ప్రిఫర్ చేసే వాళ్ళ దగ్గర అయితే ఈ టైప్ ఆఫ్ డిజైన్ ఖచ్చితంగా వన్ పీస్ అయితే ఉంటుంది అలాంటి డిజైన్ మనకి మల్టీ కలర్ స్టోన్ తో వచ్చింది అండ్ నెక్స్ట్ ప్యాటర్న్ ఇది మనకి 7.2 గ్రామ్స్ లో వచ్చింది బట్ డిజైన్ అయితే చాలా బాగుంది పైన మీరు గమనించారు అంటే రామ్ పరివార్ అనేది వచ్చింది అండ్ కింద మనకి గ్రీన్ స్టోన్ అనేది ఇచ్చి చాంద్ బాలి ప్యాటర్న్ లో ఇయర్ రింగ్స్ అనేవి వచ్చాయి ఇవి కూడా మరీ అంత పెద్ద సైజ్ కాదు బట్ లుక్ అయితే చాలా బాగుంది అంటే వేర్ చేసినప్పుడు మొత్తం గోల్డ్ డిజైన్ అంతా వచ్చి ఎక్కువ గ్యాప్స్ లేకుండా రావడం వల్ల నిండుగా కనిపిస్తుంది అన్నమాట అండ్ నెక్స్ట్ ప్యాటర్న్ ఇది మనకి చాంద్ బాలి ప్యాటర్న్ లో వచ్చి పర్ల్ విత్ స్ట్రాబెర్రీ బీడ్స్ అనేవి హ్యాంగింగ్ ఇచ్చారు 6.4 గ్రామ్స్ లో ఉంది ఎలాంటి గాడ్ ఐడల్స్ లేకుండా సింపుల్ ప్యాటర్న్ బట్ కిందన మనకి కొంచెం స్ట్రాబెర్రీ బీడ్స్ ఇవ్వడం వల్ల హెవీగా కనిపిస్తుంది అన్నమాట ఇది మనకి 2 ఇన్ 1 లా మరి మరీ స్టడ్ ప్యాటర్న్ లో అయితే లేదు కిందకి వచ్చేసరికి చాంద్ బాలి కొంచెం పెద్దది ఉండడం వల్ల అండ్ నెక్స్ట్ ప్యాటర్న్ సన్ ఫ్లవర్ ప్యాటర్న్ లో వచ్చింది యాంటిక్ ఫినిష్ లో వచ్చింది కింద మనకి పర్ల్ బీడ్స్ అనేవి హ్యాంగింగ్ అయ్యి వచ్చాయి పర్ల్ విత్ వీటి కూడా స్ట్రాబెర్రీ బీడ్స్ వచ్చాయి 7 గ్రామ్స్ లో ఉంది అండ్ సైజ్ కూడా మీకు అర్థమయ్యే ఉంటుంది ఫింగర్ మీద పెట్టుకునేటప్పుడు 2 ఫింగర్ సైజ్ లో మనకి ఇవి స్టడ్స్ అయితే ఉన్నాయి అన్నమాట
ఈ రోజు వీడియోలో అయితే మిక్స్ కలెక్షన్ అండ్ డిఫరెంట్ కలెక్షన్ అనేది మనం చూస్తున్నాము. నెక్స్ట్ ప్యాటర్న్ అయితే ఇది చాలా బాగుంది అండ్ నౌడేస్ ఈ టైప్ ఆఫ్ కలెక్షన్ మనం ఎక్కువగా చూస్తున్నాం అన్నమాట. మోనాలిసా బీడ్స్ జ్యువెలరీ ఎక్కువగా ఇష్టపడుతున్నాము కనుక వాటికి మనకి గోల్డ్లో పేరప్ చేసుకోవాలి అనుకుంటే ఈ టైప్ ఆఫ్ కలెక్షన్ బాగుంటుంది. అండ్ డిజైన్ అనేది కూడా మీరు గమనించారు అంటే మిడిల్లో మోనాలిసా స్టోన్ వచ్చింది, కిందకు వచ్చేసరికి స్ట్రాబెర్రీ బీడ్స్ అనేవి హ్యాంగింగ్ వచ్చే విత్ పర్ల్స్తోని, అవుట్లైన్ అంతా కూడా మనకి అన్కట్ స్టోన్స్తో డిజైన్ చేశారు. 6.2 grams చేంజ్లో వచ్చింది. అండ్ నెట్ వెయిట్ అండ్ గ్రాస్ వెయిట్ రెండు మీకు కనిపిస్తున్నాయి కనుక స్టోన్ వర్క్ హెవీగా ఉంది కనుక మీకు డిఫరెన్స్ అనేది కూడా తెలుస్తుంది. నెక్స్ట్ మనకి ఇది యాంటిక్ విత్ గోల్డ్ ఫినిష్లో వచ్చింది. డిజైన్ అనేది కొంచెం డిఫరెంట్గా వచ్చిందనమాట. అవుట్లైన్ కూడా పర్ల్ చైన్ అనేది మనకి తీగతో అల్లినట్టు వచ్చాయి. మరి ఫిక్స్డ్ పర్ల్స్ ప్యాటర్న్లో కాకుండాను తీగతో మనం పర్ల్స్ అల్లుతాం కదా ఆ టైప్లో వచ్చాయన్నమాట. ఇవి కూడా కొంచెం పెద్ద సైజే వచ్చాయి, ఐ మీన్ 2 ఫింగర్ సైజ్లోనే మనకు వచ్చాయి. అండ్ వెయిట్ కూడా ఇంచుమించు 5 to 6 గ్రామ్స్లోనే వచ్చింది. అండ్ స్టడ్ అనేది కొంచెం పెద్ద సైజ్ కనుక బ్యాక్ సైడ్ ఇలాగ క్లిప్ ప్యాటర్న్ వచ్చి సౌత్ స్క్రూ వచ్చిందనమాట వీటికి. ఇలా నార్మల్గా మనం గోల్డ్లో క్లిప్ ప్యాటర్న్లో చాలా తక్కువగా చూస్తాము, బట్ ఇలా క్లిప్ రావడం వల్ల వెయిట్ అనేది ఎక్కువ ఉన్నా సరే ఆ స్టడ్ అనేది ముందుకు వచ్చేయకుండా ఫిక్స్గా ఉంటుంది. అండ్ ఇయర్ పైన కూడా వెయిట్ అనేది పడదనమాట. స్టోన్ వర్క్ హెవీ స్టడ్స్కి అయితే మనం క్లిప్ ప్యాటర్న్ చూస్తాము, బట్ ఇది నార్మల్ ప్యాటర్న్కైనా సరే క్లిప్ రావడం వల్ల చాలా బాగుంది. అండ్ నెక్స్ట్ ప్యాటర్ను ఇది కూడా చాలా డిఫరెంట్గా ఉంది. వెస్ట్రన్ వేర్ మీదకైతే చాలా బాగుంటుంది. మిడిల్లో కొంచెం పెద్ద స్టోన్ ఇచ్చి లీఫ్ ప్యాటర్న్ అనేది వచ్చింది. అండ్ డీటెయిల్ వర్క్ అనేది కూడా బాగుంది. జస్ట్ 3 పాయింట్ చేంజ్లోనే వచ్చింది, 3.2 or 3 గ్రామ్స్లోనే మనకి స్టడ్స్ అయితే ఉన్నాయన్నమాట. వీళ్ళ కలెక్షన్లో అయితే స్టడ్స్ ఆల్రెడీ మీకు నేను 2 వీడియోస్ or 3 వీడియోస్ పోస్ట్ చేశాను, మేబీ ఇది 3rd వీడియో అనుకుంటాను. తక్కువ వెయిట్ నుంచి కూడా చాలా కలెక్షనే ఉంది. పర్టికులర్గా మీకు స్ట్రట్స్ మీద ఇంట్రెస్ట్ ఉంది అంటే డైరెక్ట్గా విజిట్ చేయండి. మోడల్స్ అనేవి మారుతూ ఉంటాయి కూడా, డిపెండ్స్ ఆన్ కలెక్షన్ మనకి మారుతూ ఉంటుంది ఎవ్రీ వీక్ కూడాను. సో అలా ఎవరికైనా ఇంట్రెస్ట్ ఉంది అంటే మీరు డైరెక్ట్గా విజిట్ చేస్తే ఇంకా మంచి మంచి కలెక్షన్ కూడా మేబీ కనిపించవచ్చు. వీళ్ళ యొక్క షాప్ అడ్రస్ అయితే నేను కింద డిస్క్రిప్షన్లో విత్ గూగుల్ మ్యాప్ లింక్తో సహా యాడ్ చేస్తాను కనుక మీరు డైరెక్ట్గా విజిట్ చేసి చెక్ చేసుకోండి. అండ్ మీకు కనుక నచ్చినట్లయితే ఫర్దర్గా ప్రొసీడ్ అవ్వచ్చు. జస్ట్ కలెక్షన్ మాత్రం చూపిస్తున్నాను. అండ్ ఇవే కాకుండా మీరు ఇంకా ఎలాంటి కలెక్షన్ మీరు చూడాలనుకుంటున్నారు కూడా కామెంట్లో చెప్పినా సరే సపరేట్గా వాటి మీద కూడా నేను ఫుల్ డీటెయిల్ వీడియో పోస్ట్ చేయడానికి ట్రై చేస్తాను. అండ్ ఫ్రెండ్స్ మరో విషయం, మీరు కనుక మన ఛానల్ని ఫస్ట్ టైం చూస్తున్నట్లయితే సబ్స్క్రైబ్ చేసుకోండి. పక్కన ఒక బెల్ ఐకాన్ ఉంటుంది, దాన్ని కూడా ప్రెస్ చేసి ఆల్ యాక్టివ్ చేసుకోండి. అంటే నేను ఎప్పుడు వీడియో అప్లోడ్ చేసినా మీకు నోటిఫికేషన్ అనేది వస్తుంది. మన ఛానల్లో అయితే డిఫరెంట్ టైప్స్ ఆఫ్ గోల్డ్ జ్యువెలరీ వీడియోస్ అనేవి రెగ్యులర్గా వస్తూ ఉంటాయి. పర్టికులర్గా లైట్ వెయిట్లో అయితే చాలా కలెక్షనే ఉంటుంది. అండ్ హెవీ డిజైన్స్ అనేవి కూడా నేను మీతో షేర్ చేసుకుంటున్నాను కనుక ఐ హోప్ మీకు యూజ్ అవుతాయని అనుకుంటున్నాను. అండ్ కలెక్షన్ కనుక నచ్చితే జస్ట్ ఒక లైక్ చేయడం మర్చిపోకండి. మీరు చేసే లైక్ వల్ల వీడియో అనేది మరికొందరికి రికమెండ్ అవుతుంది. అండ్ ఈరోజు కలెక్షన్లో మీకు ఏ డిజైన్ బాగా నచ్చిందో నాతో షేర్ చేసుకోవడం మర్చిపోకండి. అండ్ నెక్స్ట్ వీడియో ఎలాంటి కలెక్షన్ మీద వీడియో కావాలనుకుంటున్నారు కూడా కామెంట్లో చెప్పండి. నేనైతే మీతో మళ్ళీ నా నెక్స్ట్ వీడియోలో కలుస్తాను మరొక మంచి బ్యూటిఫుల్ కలెక్షన్స్తో. స్టే ట్యూన్ గైస్, థ్యాంక్ యూ ఫర్ వాచింగ్, టేక్ కేర్, బాయ్ బాయ్.